And there you go. 아따 드럼까지 사버렸어. 와 이거 집까지 어떻게 가지? Thank you. Have a nice one. 오 바람. 안녕하십니까, 모찔리니입니다. 사실 미국을 하루 일정으로 계획을 하고 왔는데 어느덧 벌써 3일째를 맞이하고 있습니다. 예상치도 못했어요. 일단 오늘은 바람주의보가 떠가지고 바람이 지금 엄청 세게 불고 있어요. 첫날, 둘째 날도 많이 불었는데 오늘이 아마 더 셀 것 같습니다. 지금 위에 구름 보이시나요? 지금 실시간으로 움직이고 있는 거예요, 구름이. 장난 아니죠? 아무튼 오늘은 여기서 한 30분 떨어져 있는 베스트바이에 가서 드론을 살 건데 아까 11시에 문을 열거든요. 근데 지금 현재 한 9시 반을 조금 넘는 상황이라서 시간이 좀 남아 있습니다. 그래서 여기 숙소 맞은편에 캠핑 용구를 파는 곳이 있어서 쇼핑을 좀 하다가 드론을 사고 몬테레이로 복귀하는 일정이 될 것 같습니다. 아무튼 출발해 보도록 하겠습니다. 뿅. 진짜 바로 앞이었어요. 한 2분 정도 왔고, 여기 아웃도어 월드라고 하는 건데 제가 구글에서 찾아봤을 때는 캠핑 뭐 이런 장비들 뿐만 아니라 뭐 사냥 뭐 이런 것들도 있다고 하더라고요. 우와 찌린다. 일단 너무 넓어서 어디서부터 봐야 될지 모르겠어요. 와. 잠깐만, 저기 멕시코 동네는 얼마지? 여기가 훨씬 비싼데? 내가 여기 올 이유가 없는데? 개멋있는데? 저렇게 작은 거는 300불? 여기 권총도 있네. 야, 이건 진짜 전쟁터 간 사람들이 입어야 되는 거 아니야? 한번 둘러봤고요. 좀 뭐 물건을 많이 사고 싶긴 했는데 가격대가 생각보다 좀 셌습니다. 아무튼 지금 바로 이제 이동하면 될 것 같고요. 베스트바이에 가서 드론 사고 이제 몬테리올 바로 가도록 하겠습니다. 출발할게요. 바람이 진짜 많이 불어요 지금. 우와, 바람 진짜 세다. 와, 이거 집까지 어떻게 가지? 미치겠네. 바람 진짜 많이 부네. 근데 지금 바람 등지는 곳으로 왔는데 너무 평화로워요. 딴 세상인 것 같은데. 여기 제발 드론 있어야 되는데. Were you ready, sir? Yep. And there you go. Thank you so much. Thank you so much. Have a good day. 아따 드럼까지 사버렸어. 자, 그럼 이제 드디어 몬테레이로 돌아가 보도록 하겠습니다. 얼씨구? 또 시작이네. 근데 이 상태로 50분을 더 가야 된다는 게 좀 지옥 같은데요? 지옥 같네. 이거 마을로 빠져야 될 것 같아요. 이거 못 달리겠다. 지금 얼마나 센지 한번 찾아봤는데
지금 텍사스에서 45 마일 퍼 아워. 그니까 시속 지금 70km로 바람이 불고 있고 더 빠른 데는 65 마일 퍼 아워. 와, 이건 한 80, 90 되는 것 같은데? 지금 말이 됩니까 이게? 그러니까 제가 가슴이 심장이 발랑발랑하지. 아, 진짜 못 갈 것 같다 진짜. 어이. 이거 뭐 거의 태풍급인데? 듀티 프리 가기 전에 조금씩 다 들려서 가나 봐요. 근데 저는 시간이 없기 때문에 바로 국경을 건너도록 하겠습니다. 멕시코. 우와. 와, 이 나무 부서졌다. 바람이 얼마나 세냐. 아, 네. 미국 멕시코 국경 무사히 잘 건넜습니다. 미국이 입국은 되게 까다로운데 나가는 거에 대해서는 건대하다고 합니다. 그러니까 무슨 말이냐면 나가는 거는 자유인데 다시 들어올 때는 뭐 그 요건들을 다 충족해야 되니까 잘 결정해. 약간 요런 메시지인 것 같아요. 짐 검사도 그렇게 뭐 빡세게 하진 않은 것 같고요. 그래서 무사히 잘 건넜고 이제 한 4시간 정도 아마 달려야 될 것 같습니다. 집까지 무사히 잘 도착할 수 있도록 하겠습니다. 그럼 출발. 와, 냄새 지렸다. 나이스. Hola, buenas. ¿Quieres pedir 2 tacos de uno, 2 del otro? Como quiera puedes pedir. De harina. Harina, por favor. Harina las 4. Sí. Y una coca. Y una Coca-Cola. Ándale, con permiso. Perfecto, gracias. Gracias. Buen provecho. Gracias. 와, 때깔 찍입니다. 이게 4,000원? 일단은 뜨럼보 먼저 한번 먹어보고. 너무 맛있어요, 진짜. 거짓말 안 하고. 진짜 맛있어. 남은 닭꼬지를 싹싹 긁어서 조래 한 바퀴 쑥. 지렸다. 아, 이 정도 팁은 줘야 될 것 같아. 너무 맛있었어. 제가 멕시코 와서 먹은 타코 중에 지금 손에 꼽는 것 같아요. 네. 이제 바로 몬테레이로 출발하도록 하겠습니다. 뿅. 자자. 갑시다. 진짜 날씨만 좀 더 화창하고 미세먼지만 없었더라도 와, 되게 멋있었을 것 같아요. 길이 한 줄로 쫙 이렇게 나와 있는데 아, 되게 장관입니다. 너무 멋있어요. 형님 지나가십시오. 지나가겠습니다. 우와, 37도입니다. 37도. 37도 긴팔에 긴 바지에. 가자. 자, 출발.
어떻게 도시로 진입하니까 도로가 더 안 좋아지냐. 와, 다 왔다 진짜. 왔습니다. 여러분 드디어 집에 도착했습니다. 오토바이로 미국 갔다 오기 영상은 여기까지 하고 다음 영상에서는 더 재밌고 유익한 영상으로 찾아뵐 수 있도록 최선을 다하도록 하겠습니다. 짜오짜오.